จำคำสอนพ่อเด้อลูก คิดบ่ออก หลอกหมู่ก็ได้ แต่อย่าให้ครูจับได้ก็เป็นพอ กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราว เขาเอิ้นว่าเป็นเรื่องราวที่เป็นตาหัว ท่านผู้ชม เป็นตาหัว และในความที่จริง ความในใจเลิกๆ พ่อนก พงศกร คงสิบ่อยากเว้าแนวนั้นเนาะ ทักทายสบายดี FC ทุกๆคนมาช่วงสายๆบ่ายๆเด้อ พากันกินข้าวกินน้ำแล้วหรือยังเนาะ เจเบาลาวก็กินไปเรียบร้อยแล้ว อาหารสวยมื้อนี้ก็ต้มไก่โตบักใหญ่ๆเฮ้ย ประมาณ 2 โลปลาย ท่านผู้ชม ต้มแป๊บเดียวประมาณ 10 นาทีก็เปื่อยยุ่ยหมด จับขามาจ้ำแจ่วส้มซีฟู้ด โอ้ย ต้วย ต้วย เฮ้ย เว้าแล้วแซ่บเนาะ หาก็กินหว่างกี้นี้เนาะ ทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขงเนาะ คลิปนี้เป็นเรื่องราวเกี่ยวกับน้องอาอาย คือว่าหากะหว่างแล้วนั่นก็ไปสอบ มาผ่านมานี่ฮอดเดือนหนึ่งก็สิไปสอบ สอบครั้งนี้เลยแม่นสอบปิดเทอมวะท่านผู้ชม หรือว่าสอบกลางภาค อันนี้เจเบาลาวบ่ฮู้แท้ๆเด้อ แต่ว่าเจเบาลาวเห็นน้องอาอายก็เคลื่อนไหวมื้อเช้านี้ มื้อนี้สอบว่าซั่น แล้วพ่อนก พงศกรก็เคลื่อนไหวเนาะ เคลื่อนไหวว่าจั่งใดว่าติเนาะ เดี๋ยวจิมาอ่านให้ฟังเด้อ เพิ่นแนะนำลูกสาวเพิ่นว่าเนาะ ไปสอบเฮ็ดแนวใดเนาะ ว่าจะสอบได้เนาะ เวลาเฮียนเฮียนเอาความรู้ เวลาสอบสอบต้องเอาคะแนน เฮาเฮ็ดแนวใดก็ได้ บ่ให้ครูจับได้ แต่ให้มันได้คะแนนดีเนาะ คนจะเฮียนดีเฮียนเก่ง กับคนที่เฮียนบ่เก่งนี่ อยู่ในประเทศลาวนี่มีค่ามาตรฐานวัดเอาได้ คนที่ได้ใบประกาศแดง บ่มีเฮือนบ่มีซานอยู่ เฮือนเช่าเข้าซื้อ บาดคนที่เฮียนแหน่โกงแหน่เนาะ ไปแหน่โฮงเฮียนบ่ไปแหน่ สัมผัสว่ามีรถมีเฮือนขี่ โอ้ย เป็นเจ้าเป็นนายก็มี อยู่สังคมลาวนี่มีหลายหลาย ท่านผู้ชมเนาะ เดี๋ยวสิมาอ่านให้ฟังเด้อ นก พงศกรแนะนำลูกสาวเพิ่น สอบวันแรกว่าซั่นเด้ เป็นจั่งใดน้ออีหล่าน้อย จำคำพ่อสอนเด้อลูกว่าซั่น ถ้าคิดบ่ออกกะใช้ไหวพริบเอา หลอกหมู่เอา แต่อย่าให้ครูจับได้ก็เป็นพอเด้อลูก เห็นบ่สู สอนลูกทั้งร้องทั้งรำ สอนลูกเก็บออมรอมริบ สอนลูกทั้งอยู่ในวงการหมอลอกหมอลำ สอนทั้งวิธีก่ายหมู่ ภาษาลาวเอิ้นว่าก่ายหมู่ ก๊อปหมู่เนาะ ภาษาลาวเอิ้นว่าก่าย บ่แม่นก๊อป เอ้ย ไผแหน่บ่เคยเฮ็ด คือเจเบาลาวยอมรับ ถ้าบ่ได้หลอกหมู่ เจเบาลาวคงบ่จบทุกมื้อนี้ คงบ่จบปริญญาตรีนำเขา ทุกมื้อนี้น่ะ มีใบประกาศเพราะอิหยัง เพราะว่าหลอกหมู่นั่นแหละ ก่ายหมู่ ก๊อปหมู่ นั่งอยู่ทางหน้านี่ สิไปหลอกผู้ทางหน้าบ่ได้เด้ มันหันหลังใส่เฮา หันจนคอเคล็ดแล้วนี่แหละ หันซ้ายแล้วก็หันขวา หันซ้ายแล้วก็หันขวา บัดนี้นายครูก็เห็นหลายต่อหลายเครื่อง คันสิบ่เว้าก็บ่คือ ไอใส่ โอ้ย ชีวิตตอนวัยเรียน รอดไว้อีหลากอีเหลือ เจเบาลาวนี่ก็เป็นคนหนึ่งที่ปึกที่สุด คันเว้าเรื่องเลขเรื่องผานี่ อย่าสู่ มาร์ก 3 มาร์ก 4 มาร์ก 0 ตลอด แต่ถ้ากรณีเรื่องการเว้าการว่าการจาเป็นวิชาเรื่องภูมิศาสตร์ ประวัติศาสตร์ สิ่งเหล่านี้เป็นต้น หัดเขียนงามภาษาลาวเฮาเนาะ หัดเขียนถ้วย ที่นายครูอ่านแล้วให้เฮาเขียนนั่นน่ะ ว่าเฮาสิเขียนภาษาถูกต้องบ่ อันแนวนั้นแท้เจเบาลาวบ่ย้าน แต่สี่วิชาหลักๆ มีเคมี มีคณิตศาสตร์ แล้วก็มีอีกวิชาใด สามสี่วิชานะท่านผู้ชม คือเจเบาลาวนี่ต้องยอมแพ้เลย เรียนตั้งแต่ ป.1 ฮอด ม.6 บ่เคยได้ฮอดมาร์ก 5 จักเทื่อ ความปึก ท่านผู้ชม ก็ลอกหมู่ ลอกได้แหน่ ลอกบ่ได้แหน่ ถ้าลอกมาหมอนั่นเฮ็ดผิด ผิดกันเกือบเคิ่งห้อง คันหมอนั่นเฮ็ดถูก ก็ได้ 7 ได้ 8 นำกันเกือบเบิดห้อง มันเป็นลักษณะแบบนี้นะท่านผู้ชมเนาะ อันนี้ก็เรื่องเว้านัวหัวม่วนเนาะ อันนี้พ่ออยากสอนลูกเรื่องไหวพริบ บ่แม่นว่าบางคนจะไปคิดว่า โอ้ นก พงศกรบ่น่าจะสอนลูกเลย สอนลูกแนวบ่ดี มันบ่แม่นว่าบ่ดีเด้อท่านผู้ชม มีไผแหน่ บ่ว่าจะเด็กลาวเด็กไทย ตอนพวกเจ้าเรียนหนังสือ จะบ่เคยลอกนำหมู่ ก่ายนำหมู่ บ่แม่นว่าสอนแนวบ่ดี สอนให้ลูกมีไหวพริบ ต้องปรับโต ไหวพริบต้องทัน หัวต้องทัน ถ้าหัวเจ้าบ่ทัน บ่สามารถปรับเปลี่ยนไหวพริบได้ บ่สามารถอันนั้นได้ เจ้าก็ไปบ่รอด มันอยู่ในห้องห้องหนึ่งมีการแข่งขันกันเป็น 30-40 คนบางครั้ง อย่างน้อยๆ ก็เอาละ 10 ปลายคนขึ้นหน้าห้องห้องหนึ่งมีการแข่งขันกัน ถ้าเจ้าบ่มีไหวพริบเจ้าบ่ได้ มาสังเกตเบิ่งเจบ่าวลาวตอนไปเรียนอยู่จีน คนที่จบมาน่ะ เว้าภาษาจีนได้ ไปทำงานนำคนจีนได้ แต่ว่าคะแนนบ่สูง ตอนเจบ่าวลาวอยู่จีนนี่ เสังนี่ สอบนี่คะแนนเอา 300 คะแนนเต็ม 300 เจบ่าวลาวได้ 195 คะแนน คะแนนที่ตกเกรด ที่บ่ได้ใบประกาศแม่นคะแนน 180 เจบ่าวลาวได้ 195 เกือบหวุดหวิด เกือบบ่จบนำหมู่ แต่ว่าเป็นหยัง อันพวกที่จบมาแล้วได้คะแนนดี ได้คะแนน 200 ขึ้นไป เว้าภาษาจีนบ่เป็นจักคน ที่ไปเรียนนำจีนอยู่ เรียนนำเจบ่าวลาวอยู่ประเทศจีนใด เป็นแต่กินข้าว เจ้าจะไปไส เจ้าชื่อหยัง บ้านเจ้าอยู่ไส เหลือนั้นบ่ฮู้เว้า แต่ซุมคะแนนน้อยนี่ เพราะหยังจึงว่าคะแนนน้อย เพราะว่าเฮาเฮ็ดเอาเอง เฮาเฮ็ดเอา เฮาเอาความสามารถเฮา เฮาบ่ก่ายไผ แต่บัดอันพวกที่เรียนบ่เก่งนี่เขาฉลาด เขาฉลาดหลักแหลม เขามีไหวพริบ ทั้งๆ ที่เว้าภาษาจีนบ่เป็น แต่คะแนน 200 กว่า 200 กว่า อันนี้แหละคือไหวพริบที่พ่ออยากสอนให้ลูก คือบ่จำเป็นต้องเฮ็ดถูกเสมอไป แต่ว่าความหมายก็บ่ต้องไว้ไปเฮ็ดผิด เจ้าต้องมีไหวพริบ ถ้าเกิดสถานการณ์แบบนั้นขึ้นมานะ อย่าสู่ไปส่งกระดาษเปล่า ดีกว่าเจ้าจะไปส่งกระดาษเปล่า อย่างน้อยๆ เจ้าก็เบิ่งหน้าเบิ่งหลัง คือใช้ชีวิตในสังคมก็คือกัน เจ้าต้องมีไหวพริบเบิ่งปรับเปลี่ยน แนมในสังคมปัจจุบันนี้สังคมมันฮือฮาจั่งใด มันดังเรื่องใด หมอร้องหมอลำก็เช่นกัน อยู่บ่อยู่เจ้าก็สิฮ้องเพลงเก่า เงอะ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  บ่มีปรับเปลี่ยน หูต้องไว ตาต้องดี ดีแนวใด โอ้ ช่วงนี้มีหยังเนี่ย มีเพลงใดเป็นกระแส รีบเอามาปรับเปลี่ยน ถึงแม้นว่าคนอื่นเอาไปฮ้องก่อนก็อย่า เฮาฮ้องตามหลังก็อย่า คือว่าเป็นการลอกเขาก็อย่า เนาะ แต่ว่ามันก็มีกระแสเวทีใดเวทีนั้น อันนี้มันเป็นการปรับเปลี่ยนไหวพริบที่ใช้ในชีวิตประจำวัน ขอให้น้องอาอายสอบได้คะแนนดีๆ เสังได้คะแนนดีๆ เด้อ เนาะ แต่ว่าเฮ็ดให้มันสุดความสามารถ ดีบ่ดี พ่อก็บ่จำเป็น พ่อก็บ่จำกัด ลูกเนาะ ขอให้ลูกได้ใบประกาศมาซื่อๆ แต่เป็นวิชาอาชีพของลูก ก็คืออยู่วงเวทีหมอลำ อยู่เวทีหมอลำหากินอยู่แล้ว ได้บ่ได้ก็มีหม่องหาอยู่หากินเนาะ เอา คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้เนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย